자기 자신을 소중히 여기고 사랑하라. 언제까지 자신을 등진 채 타인의 그림자로만 살아가려 하십니까? 남들에게 나를 자랑하여 그 허울뿐인 시선으로 행복을 채우는 것이 곧 나의 행복이라 믿어왔겠지만 그것은 스스로를 속이는 허망한 착각에 불과합니다. 지금 당신의 삶은 진정으로 내면이 행복한 것입니까? 아니면 남들에게 그저 행복해 보이려고 애쓰는 고단한 연극입니까? 우리는 지나온 세월 동안 참으로 많은 시간을 내가 아닌 타인을 위해 소모하며 살아왔습니다. 남의 눈에 비치는 내 모습에만 온 신경을 곤두세우다 보니 정작 텅 비어버린 자신의 내면은 단 한 번도 들여다보지 못했습니다. 그런 가짜 삶에 너무나 익숙해진 나머지 이제는 스스로를 소외시키는 것이 오히려 더 편안하다고 느끼는 비극 속에 살고 있지는 않습니까? 하지만 당신의 영혼은 지금 이 순간에도 소리 없이 울부짖고 있음을 알아야 합니다. 더 늦기 전에 타인의 박수 소리가 아닌 당신 자신의 숨소리에 귀를 기울여야 합니다. 남이 아닌 나를 가장 소중히 여기고 대하며 스스로를 지극히 사랑하는 법을 배우는 것만이 이 허망한 연극을 끝내는 유일한 길입니다. 이제 그동안 당연하게 여겼던 시선의 굴레를 벗어던지고 오직 당신 자신을 위한 고요한 통찰의 시간을 가져야 합니다. 일부 타인을 위해 소모된 친절의 허상. 세상의 모든 존재는 각자의 빛을 품고 태어납니다. 그럼에도 불구하고 우리는 왜 자신의 빛을 가린 채 타인의 그림자만을 살피며 살아가는 것입니까? 고단한 하루를 마치고 돌아온 방 안에서 홀로 남았을 때 밀려오는 그 정체 모를 허탈함은 어디서 오는 것이겠습니까? 그것은 당신이 오늘 하루 타인을 위해 너무 많은 자신을 소모했기 때문입니다. 거절하지 못해 억지로 웃어주었던 순간들과 내 마음보다 타인의 편안함을 우선시했던 선택들이 켜켜이 쌓여 당신의 영혼을 갉아먹고 있습니다. 착한 사람이라는 소리를 듣기 위해 정작 스스로에게는 가장 모진 사람이 되어온 것은 아닙니까? 남의 비위를 맞추는 것이 사회의 도리요, 지혜라 믿었겠지만 사실 그것은 자신의 존엄을 타인에게 저당 잡힌 것과 다름없습니다. 타인에게 베푸는 친절은 내 마음에 샘이 넘쳐 흐를 때 비로소 가치가 있는 법입니다. 샘물이 말라버렸는데도 억지로 물을 짜내어 남에게 주려 한다면 결국 바닥에는 진흙만이 남게 됩니다. 당신의 인자함이 타인에게는 향기가 될지 몰라도 자신에게는 독이 되고 있었다면 그것을 어찌 진정한 자비라 부를 수 있겠습니까? 깊은 숲속의 나무는 옆 나무의 눈치를 보며 가지를 뻗지 않습니다. 그저 자신의 뿌리를 깊게 내리고 스스로의 생명력에 집중할 뿐입니다. 그런 나무들이 모여 울창한 숲을 이루듯 각자가 스스로를 온전히 세울 때 세상은 비로소 조화로워집니다. 이제는 밖으로 향하던 그 애처로운 시선을 당신의 내면으로 돌려야 할 때입니다. 타인의 요구에 응답하기 위해 분주했던 발걸음을 잠시 멈추고 거친 숨을 고르십시오. 내가 나를 소중히 여기는 것은 이기심이 아니라 삶의 근본을 바로 세우는 가장 숭고한 행위입니다. 뿌리가 깊지 않은 나무는 거센 바람에 쓰러지듯 스스로를 사랑하지 않는 마음은 작은 시련에도 쉽게 무너지고 맙니다. 지금 이 순간 고요히 눈을 감고 자신의 가슴에 손을 얹어 보십시오. 그동안 무시당하고 외면받았던 당신의 진심이 얼마나 아파하고 있는지 가만히 느껴보시기 바랍니다. 지나온 세월 동안 타인의 기대를 채우기 위해 정작 소중한 자신을 벼랑 끝으로 내몰았던 어리석음을 직시하십시오. 이제는 타인의 인정을 구걸하는 삶에서 벗어나 스스로의 주인으로 우뚝 서야 합니다. 진정한 평온은 외부의 칭찬에서 오는 것이 아니라 내가 나를 온전히 껴안아 줄 때 비로소 시작됩니다. 나를 소외시킨 대가로 얻은 평화는 언제 깨질지 모르는 살얼음판과 같습니다. 타인의 박수 소리에 취해 정작 자신의 신음소리를 듣지 못하는 과오를 범하지 마십시오. 당신이 먼저 행복해야
당신의 주변에도 진정한 행복이 깃들 수 있습니다. 나를 소중히 여기는 첫걸음은 타인에게 쏟았던 에너지를 거두어들여 자신의 상처를 어루만지는 일에서부터 시작됩니다. 마음의 곳간이 비어 있다면 아무리 남에게 베풀어도 당신은 늘 허기질 수밖에 없습니다. 먼저 당신의 마음을 따뜻한 온기로 채우고 그 온기가 자연스럽게 밖으로 흘러나가게 하십시오. 그것이 바로 집착 없는 자비이자 나를 살리고 남도 살리는 지혜로운 삶의 태도입니다. 2부, 거울 속에 갇힌 타인의 시선에서 벗어나기. 남들의 눈에 비친 모습이 곧 나라고 믿으며 평생을 꾸며오지는 않았습니까? 타인의 비위를 맞추고 그들의 인정을 받기 위해 내면의 진실을 억눌러온 세월이 참으로 길었습니다. 길을 걸을 때도 누군가 나를 흉보지 않을까 전전긍긍하며 어깨를 움츠리고 살지는 않았습니까? 우리는 태어나는 순간부터 타인이라는 거울 앞에 서서 그 거울이 비춰주는 모습에 일희일비하며 살아왔습니다. 거울 속에 내가 조금이라도 초라해 보이면 황급히 화려한 옷을 입히고 거짓된 미소를 지어 보이며 스스로를 속여왔던 것입니다. 하지만 묻고 싶습니다. 그 거울 속의 형상이 진정 당신의 본 모습이라고 확신하십니까? 타인이 당신을 평가하는 그 잣대는 과연 얼마나 공정하고 영원한 것이겠습니까? 어제의 칭찬이 오늘의 비난으로 바뀌고 내일의 무관심으로 흩어지는 무상한 것들입니다. 그토록 변덕스러운 타인의 시선에 당신의 소중한 생명을 저당 잡히는 것이 얼마나 허망한 일인지 이제는 깨달아야 합니다. 사람들은 흔히 남들이 나를 어떻게 생각할까 고민하며 밤잠을 설치기도 합니다. 그러나 사실은 세상 그 누구도 당신의 인생에 그리 큰 관심을 두지 않는다는 역설적인 진실을 마주해야 합니다. 그들도 당신과 마찬가지로 자신의 거울을 닫고 그 속에 자신을 치장하느라 여념이 없기 때문입니다. 모두가 각자의 꿈속에서 허우적거리고 있을 뿐인데 당신은 보이지도 않는 타인의 시선이라는 유령과 싸우며 기력을 탕진해 온 것입니다. 옛 성인들이 말하기를 흙으로 만든 인형이 물을 건널 때 그 형체가 녹아내리는 것을 걱정하듯 당신도 허구의 자아를 지키느라 정작 알맹이인 영혼을 잃어버리고 있었습니다. 남의 눈을 의식하는 그 에너지를 단 한 번이라도 당신의 깊은 내면을 들여다보는데 사용해 보셨습니까? 진정한 자유는 타인의 평판이라는 감옥의 문을 스스로 열고 나올 때 비로소 찾아옵니다. 누가 나를 어떻게 보든 그것은 그들의 업일 뿐 나의 삶과는 아무런 상관이 없음을 명확히 하십시오. 비바람이 몰아쳐도 바위는 흔들리지 않으며 달빛은 구름 뒤에 가려져도 그 본연의 밝음을 잃지 않습니다. 당신이라는 존재 또한 누군가의 말 한마디에 조각나거나 사라지는 가벼운 것이 결코 아닙니다. 인생의 후반전에서 가장 먼저 버려야 할 짐은 바로 타인에게 잘 보이고 싶어하는 갈망입니다. 그 갈망이 당신의 목을 죄는 밧줄이 되어 당신을 타인의 노예로 전락시켰던 것입니다. 이제는 그 밧줄을 과감히 끊어버리고 오직 당신 자신의 내면에서 들려오는 진실한 목소리에 귀를 기울여 보십시오. 고요한 연못은 외부의 돌멩이 하나에 물결치지만 깊은 바다는 폭풍우 속에서도 그 심연의 고요를 유지합니다. 당신의 마음 또한 그와 같이 깊어져야 합니다. 잠시 숨을 멈추고 당신을 둘러싼 모든 시선이 신기루처럼 사라지는 상상을 해보십시오. 그 시선들이 사라진 자리에 남는 오직 단 한 사람, 당신 자신만이 가장 귀한 손님입니다. 그 손님을 따뜻하게 맞이하고 그가 원하는 것이 무엇인지 진심으로 물어보십시오. 남의 비위를 맞추느라 차갑게 식어버린 당신의 영혼의 따스한 온기를 전해주는 시간입니다. 이 침묵 속에서 당신은 비로소 타인의 소유가 아닌 당신 자신의 주인으로 거듭나게 될 것입니다. 껍데기를 벗어던진 나무가 겨울의 혹독함을 견디며 내면의 나이테를 깊게 새기듯 당신도 시선의 굴레를 벗어날 때 비로소 단단해집니다.
세상이 요구하는 기준에 자신을 끼워 맞추려 애쓰지 마십시오. 당신은 그 자체로 이미 충분하며 더 채울 것도 비울 것도 없는 온전한 존재입니다. 이 사실을 가슴 깊이 새기고 한 걸음씩 당당하게 나아가십시오. 당신이 자신을 귀하게 여기기 시작할 때 세상의 시선은 더 이상 당신을 해치지 못하는 부드러운 바람이 될 것입니다. 그 바람을 타고 이제는 당신의 고통이 어디서 시작되었는지 그 근원을 찾아 나서야 할 때가 왔습니다. 3부 상처 입은 내면을 외면해온 대가. 삶의 긴 여정을 걷다 보면 발바닥에 박힌 작은 가시 하나가 온몸을 고통스럽게 하곤 합니다. 하지만 우리는 그 가시를 뽑아내기보다 남들에게 절뚝거리는 모습을 보이지 않으려 애써 태어난 척 걷는데 더 많은 공을 들여왔습니다. 내면의 방 한구석에서 울고 있는 어린아이 같은 당신의 진심을 외면한 채 겉으로만 번지르르한 평화를 연출해온 대가는 참으로 가혹합니다. 그동안 무시당한 상처들은 사라진 것이 아니라 마음의 심연에 차곡차곡 쌓여 독한 연기처럼 당신의 삶을 흐릿하게 만들고 있습니다. 이유 없이 몸이 아프고 마음이 무거운 이유는 당신이 가장 소중히 돌봐야 할 대상을 가장 모질게 방치했기 때문입니다. 타인의 아픔에는 눈물 흘리며 공감하면서도 정작 자신의 가슴이 갈기갈기 찢어지는 소리에는 왜 귀를 막고 계십니까? 남을 위로하는 친절한 말 한마디는 아끼지 않으면서 스스로에게는 단 한 번도 수고했다거나 아팠겠구나 하는 따뜻한 위로를 건네지 않았습니다. 이것은 자비가 아니라 자신을 향한 소리 없는 폭력이며 영혼을 서서히 죽여가는 느린 독약과 같습니다. 상처를 덮어둔다고 해서 새살이 돋는 것은 아니며 오히려 골마 터져 당신의 인생 전체를 오염시키게 됩니다. 지난 세월 동안 당신이 억눌러온 그 수많은 감정은 이제 분노와 우울이라는 이름으로 당신의 문을 두드리고 있습니다. 이제는 더 이상 도망칠 곳이 없음을 직시해야 합니다. 세상이 당신을 버린 것이 아니라 당신이 먼저 당신 자신을 버렸기에 삶이 이토록 황량하게 느껴지는 것입니다. 고통의 실체를 마주하는 것은 두려운 일이지만 그 어둠 속으로 걸어 들어가야만 비로소 치유의 빛을 만날 수 있습니다. 누구에게도 말하지 못했던 그 해묵은 상처들을 이제는 하나씩 꺼내어 햇볕 아래 말려야 합니다. 자신의 아픔을 가련하게 여기는 마음이 생길 때 비로소 타인의 고통도 온전히 이해할 수 있는 법입니다. 내가 나를 가엾게 여기지 않는데 그 누가 당신의 눈물을 닦아주기를 기대하겠습니까? 지금 이 순간 당신의 가슴 속에 맺힌 응어리를 가만히 응시해 보십시오. 그 응어리는 당신이 그토록 사랑받고 싶어 했던 흔적이자 스스로를 지키기 위해 몸부림쳤던 흔적입니다. 그 상처 입은 내면을 따뜻하게 안아줄 수 있는 유일한 존재는 오직 당신 자신뿐임을 잊지 마십시오. 타인의 인정이라는 신기루를 쫓느라 메말라버린 당신의 영혼에 자비의 생수를 부어주어야 합니다. 상처를 외면해온 대가로 얻은 거짓된 강인함을 버리고 이제는 자신의 약함을 온전히 받아들이는 용기를 내십시오. 눈물을 흘리는 것은 부끄러운 일이 아니며 오히려 굳어버린 마음의 땅을 적셔 새로운 생명을 틔우는 축복의 비와 같습니다. 자신의 슬픔과 대화하고 그 고통의 무게를 있는 그대로 인정할 때 비로소 당신은 치유의 길로 들어서게 됩니다. 이 치유는 당신을 얽매고 있던 모든 죄책감으로부터 당신을 해방시켜 줄 것입니다. 완벽해야 한다는 강박과 남의 기대에 부응해야 한다는 중압감이 당신을 어떻게 옥죄어 왔는지 선명하게 보일 것입니다. 이제 그 무거운 짐을 내려놓고 다음 여정을 향해 조용히 숨을 가다듬으십시오. 당신을 괴롭히던 그 죄책감의 정체가 무엇인지 이제는 밝혀내야 할 시간입니다. 4부 완벽해야 한다는 죄책감의 굴레를 끊는 법. 남들에게 흠집 하나 보이지 않으려 발버둥 치며 살아온 날들이 얼마나 고단했습니까? 가정에서는 완벽한 부모나 배우자가 되어야 하고 직장에서는
빈틈없는 일꾼이 되어야 한다는 강박이 당신의 어깨를 짓누르고 있지는 않습니까? 조금이라도 실수하거나 기대에 미치지 못하면 마치 큰 죄라도 지은 것처럼 스스로를 질책하며 밤잠을 설친 적이 한두 번이 아닐 것입니다. 무언가를 완수하지 못했다는 불안함과 남보다 뒤처지고 있다는 초조함이 당신의 일상을 잠식해버렸습니다. 하지만 여기서 멈추어 깊이 생각해 보아야 합니다. 이 세상에 과연 단 하나의 오차도 없는 완벽한 존재가 단 하나라도 존재할 수 있겠습니까? 하늘에 떠 있는 달조차 매일 그 모양을 바꾸며 때로는 짙은 구름 뒤로 몸을 숨기기도 합니다. 계절의 흐름에 따라 꽃은 피고 지기를 반복하며 나무는 겨울이 되면 잎을 떨구고 초라한 알몸으로 찬 바람을 견뎌냅니다. 자연의 그 어떤 순리도 늘 꽉 찬 상태로 머물지 않는데 인간인 당신만이 어찌 항상 눈부신 만월의 상태로만 살아가려 하십니까? 완벽함이라는 것은 실체가 없는 환상이며 당신의 영혼을 갉아먹는 창살 없는 감옥일 뿐입니다. 부족함을 감추려 애쓸수록 당신의 내면은 더 깊은 허기에 시달리게 됩니다. 금이 간 항아리가 길가에 물을 흘려 우연히 꽃을 피우듯 당신의 빈틈이야말로 타인의 아픔이 스며들 수 있는 자비의 통로가 됩니다. 빈틈이 없는 사람은 타인에게 위로를 줄 수 없으며 스스로에게도 쉴 곳을 내어주지 못합니다. 모든 것을 완벽하게 해내야만 가치 있는 존재라는 그릇된 믿음을 이제는 과감히 깨부수어야 합니다. 당신이 오늘 하루 최선을 다했다면 설령 결과가 미흡하더라도 그것으로 충분합니다. 아직 이루지 못한 일들에 마음을 쓰기보다 여기까지 버티어온 당신의 발걸음을 먼저 기특하게 여기십시오. 죄책감은 당신을 발전시키는 원동력이 아니라 당신의 생명력을 갉아먹는 녹과 같습니다. 쇠에 생긴 녹이 결국 그 쇠를 갉아먹듯 마음의 죄책감은 당신이라는 귀한 존재를 서서히 무너뜨립니다. 이제는 자신에게 조금 더 너그러워지셔도 됩니다. 넘어지면 잠시 앉아서 쉬어가도 좋고 길을 잃으면 구름의 흐름을 살피며 천천히 방향을 찾아도 늦지 않습니다. 인생의 후반전은 무언가를 더 채우고 성취하는 시간이 아니라 불필요한 무게를 덜어내고 가벼워지는 시간입니다. 완벽이라는 허상을 내려놓을 때 비로소 당신의 진정한 아름다움이 드러나기 시작할 것입니다. 거친 들꽃이 비바람에 흔들리면서도 꿋꿋이 제 향기를 내뿜듯 당신의 불완전함 그 자체가 바로 생명의 경이로움입니다. 숨가쁘게 달려온 당신의 심장 소리에 귀를 기울이며 잠시 모든 짐을 내려놓으십시오. 잘해야 한다는 강박이 사라진 그 고요한 자리에서 당신은 비로소 숨을 쉴 수 있게 될 것입니다. 나를 사랑한다는 것은 나의 뛰어남을 찬양하는 것이 아니라 나의 못나고 부족한 점까지도 따뜻하게 감싸 안는 일입니다. 이 평온한 수용의 마음이 당신의 삶을 어떻게 바꾸어 놓을지 가만히 지켜보십시오. 이제 이 마음의 여유를 가지고 우리가 흔히 혼동하는 자기 사랑의 참된 의미를 들여다보아야 합니다. 오부, 욕망과 자기 사랑의 엄격한 구분, 나를 소중히 여긴다는 명목 아래 그저 감각의 즐거움만을 쫓으며 살고 있지는 않습니까? 맛있는 음식을 탐하고 화려한 물건을 소유하며 육신이 원하는 대로 내버려 두는 것을 자신을 아끼는 길이라 착각하는 이들이 참으로 많습니다. 하지만 육신의 욕망을 채우는 것과 영혼의 평온을 돌보는 것은 엄연히 다른 길임을 명확히 알아야 합니다. 갈증이 난다고 소금물을 마시면 일순간 시원한 듯하나 이내 더 큰 갈증이 찾아와 목을 태우는 것과 다를 바 없습니다. 욕망은 끝이 없는 바다와 같아서 아무리 채워도 결코 만족이라는 기슭에 닿을 수 없음을 기억하십시오. 진정한 자기 사랑은 자신의 마음을 방종하게 내버려 두는 것이 아니라 오히려 거친 파도처럼 날뛰는 감정을 고요히 다스리는 일에서 시작됩니다. 나를 사랑한다면서 정작 내 마음이 탐욕과 질투의 불길에 휩싸이도록 방치하는 것이
어찌 올바른 길이라 하겠습니까? 어리석은 사람은 몸을 위해 비단옷을 구하지만 지혜로운 사람은 마음을 위해 고요한 정적을 구합니다. 몸을 치장하는 것은 세월의 흐름 앞에 결국 부질없는 일이 되지만 마음의 뜰을 가꾸는 것은 생의 마지막 순간까지 당신을 지켜주는 유일한 등불이 됩니다. 우리가 흔히 말하는 보상이라는 이름의 사치가 과연 당신의 고단함을 씻어주었습니까? 잠시의 쾌락이 지나간 자리에 더 깊은 공허함이 밀려오는 것을 느끼지는 않았습니까? 그것은 당신의 영혼이 진정으로 원하는 것이 물질적인 채움이 아니라 정신적인 해방이기 때문입니다. 깊은 산속의 맑은 샘물이 짐승들의 발짓에 흙탕물이 되었다가도 가만히 두면 이내 투명해지듯 당신의 마음도 욕망의 손길을 멈출 때 비로소 본연의 밝음을 되찾습니다. 자신을 귀하게 여기는 사람은 결코 자신의 마음을 어지러운 곳에 두지 않습니다. 나쁜 음식이 몸을 해치듯 탁한 생각과 탐욕스러운 마음은 당신의 영혼을 병들게 합니다. 참된 자비는 밖으로 향하기 전에 먼저 자신 내부의 탐진치, 즉 탐욕과 분노와 어리석음을 씻어내는 정화의 과정이 필요합니다. 자신에게 맛있는 것을 먹이는 것보다 마음의 독소를 빼내는 것에 더 정성을 들이십시오. 좋은 옷을 입히는 것보다 부끄러움 없는 행동으로 마음의 옷을 해입히는 것이 진정으로 나를 대접하는 길입니다. 오랜 세월 동안 우리는 외부에서 무언가를 가져와 나를 증명하려 애써왔습니다. 좋은 차와 넓은 집이 나를 소중히 여기는 증표라 믿었지만 그것들은 오히려 당신을 관리와 유지라는 또 다른 노예의 삶으로 몰아넣었을 뿐입니다. 이제는 소유함으로 나를 가꾸려 하지 말고 비워냄으로 나를 빛나게 하십시오. 아무것도 손에 쥐지 않았을 때 비로소 온 세상을 품을 수 있는 여유가 생기는 법입니다. 욕망의 불꽃을 잠재우고 내면의 등불을 밝히는 수행의 태도가 바로 가장 숭고한 자기 사랑의 완성입니다. 세상의 유혹에 흔들리지 않고 오직 자신의 내면이 가리키는 진실한 방향을 향해 묵묵히 걸어가십시오. 나를 사랑한다는 것은 나를 가장 깨끗하고 고결한 상태로 유지하는 고귀한 의무입니다. 그 의무를 다할 때 당신은 비로소 삶의 진정한 주권을 되찾게 될 것입니다. 잠시 모든 감각의 문을 닫고 당신의 내면에서 들려오는 청아한 소리에 집중해 보십시오. 욕망의 소음이 찾아든 자리에 비로소 당신이라는 존재의 존엄함이 그 모습을 드러낼 것입니다. 그 존엄함은 세상의 그 어떤 보석보다 빛나며 당신을 영원한 평온으로 인도할 것입니다. 이제 그 고요함 속에서 발견한 당신의 본 모습이 얼마나 눈부신지 확인해야 할 시간입니다. 6부 고요 속에서 발견하는 본연의 존귀함. 세상의 소란함 속에서 스스로를 잃어버린 채 살아온 날들이 참으로 많았습니다. 끊임없이 들려오는 타인의 목소리와 기계의 소음 속에서 정작 내면의 울림은 외면당하기 일쑤였습니다. 조금이라도 고요해지면 불안함을 느끼며 다시 소음 속으로 뛰어드는 까닭은 무엇이겠습니까? 그것은 고요함 속에 홀로 남겨졌을 때 마주하게 될 자신의 진실이 두렵기 때문일지도 모릅니다. 하지만 진정한 존엄함은 아무런 장식도 소리도 없는 그 텅 빈 침묵의 공간에서 비로소 피어납니다. 진흙 속에서 연꽃이 피어나듯 번잡한 일상을 멈추고 고요히 앉아 있을 때 내면의 빛이 드러나기 시작합니다. 우리는 늘 무언가를 더하고 채워야만 가치가 있다고 믿어왔지만 사실은 비워낼수록 본연의 고귀함은 더욱 선명해집니다. 밤하늘의 별이 낮에는 보이지 않다가 어둠이 내린 뒤에야 그 찬연한 빛을 드러내는 것과 같은 이치입니다. 외부의 조건이 사라진 자리에서 오직 스스로의 존재만으로 충만한 그 상태를 한 번이라도 경험해 보셨습니까? 누가 알아주지 않아도 상관없고 그 어떤 성과를 내지 않아도 괜찮은 절대적인 평온의 자리입니다. 그곳에는 비난도 칭찬도 닿지 않으며 오직 생명의 근원적인 기쁨만이 샘물처럼 솟아오릅니다. 지나온 세월 동안
밖에서 구하던 모든 답이 사실은 이 침묵 속에 이미 준비되어 있었습니다. 거센 풍파가 멈춘 뒤에야 비로소 수면 아래 보석이 보이듯 마음의 파동을 멈추어야만 진화를 발견할 수 있습니다. 이제는 소란스러운 세상의 요구에 대답하기를 멈추고 자신의 호흡에 집중하십시오. 들숨과 날숨 사이의 찰나에서 생명의 거대한 흐름과 연결되는 신비로운 일체감을 느껴보시기 바랍니다. 이 고요함은 단순한 외로움이나 단절이 아니라 진정한 나로 돌아가는 가장 거룩한 귀환입니다. 자신을 소중히 여긴다는 것은 이 고요의 시간을 스스로에게 허락하는 일에서 완성됩니다. 세상의 박수갈채보다 더 소중한 것은 고요한 방 안에서 스스로를 대견하게 여기는 평화로운 눈빛입니다. 침묵 속에서 길러진 힘은 어떤 시련 앞에서도 굴하지 않는 단단한 뿌리가 되어줄 것입니다. 남들의 시선이 미치지 않는 곳에서도 스스로를 존경할 수 있는 마음이 생길 때 삶의 품격은 완전히 달라집니다. 이제 당신은 그 어떤 외풍에도 흔들리지 않는 내면의 성체를 구축하였습니다. 그 성체 안에서 피어난 자비의 향기가 어떻게 삶의 방향을 바꾸어 놓는지 보아야 합니다. 고요함이 주는 이 깊은 지혜가 이제 일상의 모든 순간을 찬란하게 적셔줄 것입니다. 말수가 줄어들고 마음이 차분해질수록 당신이 내뱉는 한마디는 천금의 무게를 갖게 될 것입니다. 소란스럽게 자신을 증명하려 애쓰지 않아도 당신의 존재 자체가 이미 하나의 가르침이 되고 빛이 됩니다. 깊은 산속의 샘물이 소리 없이 짐승들의 갈증을 해소해 주듯 당신의 고요한 존재감은 주변 이들에게 안식을 줄 것입니다. 자신을 귀하게 여기는 마음이 고요 속에서 단단히 뿌리 내렸다면 이제는 그 마음을 현실의 삶으로 꽃 피워야 할 차례입니다. 이 고요함이 가져다준 확신을 품고 이제 마지막 여정을 향해 나아가십시오. 당신이 걸어가는 그 길 위에 비로소 진정한 행복의 꽃이 만개하기 시작할 것입니다. 7부 나를 아끼는 마음이 여는 새로운 인생의 길. 나를 소중히 여기기 시작한 순간부터 당신의 세상은 이전과는 전혀 다른 색채로 물들기 시작합니다. 억지로 타인의 보조에 맞추려 허덕이던 무거운 발걸음이 사라지고 오직 당신만의 리듬으로 삶을 노래하게 됩니다. 길가에 핀 이름 없는 풀꽃 하나에서도 경이로움을 발견하고 스쳐가는 바람 속에서 생명의 자유로움을 느끼게 될 것입니다. 나를 사랑하는 마음은 단순히 자신을 챙기는 행위를 넘어 타인과 세상을 바라보는 눈을 근본적으로 바꾸어 놓습니다. 내가 나에게 너그러워지니 타인의 실수에 대해서도 비난의 칼날을 거두고 연민의 시선으로 바라볼 수 있는 여유가 생깁니다. 나의 내면이 평온으로 가득 차 있으니 밖에서 오는 어떤 풍파에도 흔들리지 않고 묵묵히 자신의 길을 갈 수 있습니다. 삶의 방향은 이제 더 이상 외부의 성공이나 타인의 박수 소리를 향하지 않습니다. 어제보다 조금 더 맑아진 눈으로 세상을 보고 오늘보다 조금 더 깊어진 마음으로 자신을 안아주는 것만이 유일한 이정표가 됩니다. 지난 세월 동안 당신을 괴롭혔던 그 수많은 관계의 얽힘도 나를 소중히 여기는 단단한 마음 앞에서는 안개처럼 흩어지게 됩니다. 부당한 요구에는 부드러우나 단호하게 거절할 줄 아는 용기가 생기고 진심 어린 유대에는 온 마음을 다해 응답하는 지혜를 갖추게 됩니다. 이것이 바로 나를 살리고 주변을 살리는 진정한 상생의 길입니다. 인생의 후반전은 저물어가는 태양을 슬퍼하는 시간이 아니라 가장 성숙하고 아름다운 노을을 완성해가는 축제의 시간입니다. 당신이 뿌린 자비의 씨앗이 당신 자신의 가슴 속에서 먼저 꽃을 피울 때 비로소 그 향기가 천리를 가고 만리를 가게 됩니다. 이제는 무거운 짐을 내려놓고 가벼운 마음으로 남은 여정을 즐기십시오. 당신은 충분히 그럴 자격이 있으며 이미 그럴 만한 지혜를 내면에 갖추고 있습니다. 매 순간 마주하는 인연들에게 따스한 미소를 건네되 당신의 평화가 깨지지 않는 선에서 그들을 품으십시오. 그것이 바로 집착 없이 사랑하는 법이며
스스로를 가장 귀하게 대접하는 길입니다. 이제 당신의 삶은 고통의 바다를 건너 평온의 언덕으로 향하는 돛을 올렸습니다. 그 항해가 때로는 거칠고 외로울지라도 당신의 내면에는 결코 꺼지지 않는 등불이 켜져 있음을 믿으십시오. 자신을 아끼는 마음이 곧 온 세상을 아끼는 마음과 다르지 않음을 깨달을 때 당신은 비로소 진정한 부처의 길에 들어선 것입니다. 이 길 위에서 당신이 얻게 될 평온과 기쁨이 온 누리에 가득하기를 소망합니다. 당신이 머무는 모든 곳에 따스한 봄바람이 머물고 당신이 닿는 모든 인연에 치유의 기적이 깃들기를 바랍니다. 지나온 아픔은 지혜의 걸음이 되고 다가올 날들은 깨달음의 축복이 되어 당신의 앞길을 환히 밝혀줄 것입니다. 모든 구속에서 벗어나 온전한 자기 자신의 주인으로 살아가십시오. 그 당당하고 아름다운 걸음걸음마다